শীতের সকালের একটি ভিডিও উপস্থাপন করছি। এখানে দু তিনটি বিষয় নিয়ে কিন্তু আমরা আজকে কথা বলবো। একটি হচ্ছে, শীত মৌসুম এসেছে, শীতের সকালের অবস্থা এবং পরিস্থিতি কী, যা কিছু সেটা। আরেকটি হচ্ছে, এই যে সকালবেলায় মানুষের হাঁটাচলা, গাড়ি, এগুলো। আর অন্যটি হচ্ছে, শুকনা মৌসুম আসছে, পাকা ধান। আপনারা দেখেন, যেগুলো পাকা ধান সেগুলো হলুদ হয়ে গেছে এবং যেগুলো কিছুটা কাঁচা রয়েছে সেগুলো সবুজের মতো রয়েছে। তাছাড়া বিশ্বকাপ খেলা চলছে, আর্জেন্টিনা, ব্রাজিল সহ বিভিন্ন দেশের ব্যানার আছে, সেটা আপনারা দেখছেন। আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি আজকের এই লাইভটি। এই শীতের সকালে, সকালের মুহূর্তে রাস্তাঘাটের অবস্থা বা কিছু পয়েন্ট এলাকার অবস্থা কি, এটা আপনাদেরকে দেখানোর চেষ্টা করছি। যদিও এখন প্রায় 10:30টা বা 11টার কাছাকাছি হয়ে যাচ্ছে, তারপরও কিন্তু এই শীত থাকার কারণে বা শীতের দিন আসার কারণে রাস্তাঘাটের অবস্থা হালকা পাতলা দেখা যাচ্ছে, মানুষের আনাগোনা কিছুটা হালকা পাতলা। বিশেষ করে পরিবেশটা দেখানোর জন্য এখানে উঠলাম, কারণ আপনারা এই যে শুকনা মৌসুমের ধান ক্ষেতটা আছে, সেই ক্ষেতগুলো কিন্তু আপনারা অনেক পছন্দ করেন। আর প্রবাসে বসে বসে, বিভিন্ন দেশে বসে বসে আপনারা হয়তো ভাবতে পারেন যে আসলে এখনকার শুকনা মৌসুমের অবস্থা কী। হয়তো বা আপনি দেশে ছিলেন, সেই সময় বুঝতে পারেননি যে দেশের অবস্থা কী ছিল, হয়তো এখন সেটা ভুলে গেছেন। সেই সময় শুকনো মৌসুমে ধান কাটা, এই যে শীত মৌসুম, এগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করেছিলাম। তো আজকে দেখেন, এখান থেকে খুবই সুন্দর লাগছে গ্রামগঞ্জের এই যে হাওরটা, খুবই চমৎকার। কোনো কোনো এলাকায় ধান কাটা হচ্ছে বা কোনো কোনো জায়গায় ধান কাটা চলছে, সেটাকে আগন মাসের ধান বলা হয়। আমরা আজ আর্জেন্টিনা দেখা যাইর। হ্যাঁ, আর্জেন্টিনার এবং ব্রাজিলের ফ্ল্যাগ। যাই হোক দর্শক, যেটা বলতে চেয়েছিলাম আপনাদেরকে, সেটাই কিন্তু আমরা দেখানোর চেষ্টা করছি। আন্তরিকভাবে দুঃখ প্রকাশ করছি, নেটওয়ার্কের একটু প্রবলেম ছিল, আর সেটার জন্য। তাছাড়া পয়েন্ট এলাকার অবস্থাটা আমরা আপনাদের কাছে ছোট্ট ভিডিওর মাধ্যমে তুলে দিচ্ছি। যারা ছিলেন, আমরা তাদের কাছে কৃতজ্ঞ, যারা আসবেন তাদের কাছেও কৃতজ্ঞ, কারণ সবসময় কিন্তু আমরা বাস্তবে বিশ্বাসী আর বাস্তব ভিডিওগুলো দিয়ে যাই। সেই সুবাদে বা সেই চিন্তাভাবনায় আমাদের আজকের এই সুন্দর পরিবেশের একটি ভিডিও আমরা উপস্থাপন করছি, যেটা প্রবাসী ভাই বন্ধুদের ভালো লাগবে। শুকনা মৌসুম, চতুর্দিকে রাস্তাঘাট, হাটঘাট, মাঠ সব শুকিয়ে গেছে, পকপকা শুকনা মৌসুম। এই শুকনা মৌসুমে আপনাদের কেমন লাগছে আমাদের আজকের এই লাইভটি? অবশ্যই সকালের মুহূর্তে এই যে পাখি উড়াউড়ি করছে, শুকনা মৌসুমের এই দৃশ্য নিঃসন্দেহে আপনাদের ভালো লাগবে, এটা আমি বিশ্বাস করি। কারণ এত সুন্দর পরিবেশ বাংলাদেশে, সবুজে ঘেরা এই বাংলাদেশ, আঁকাবাঁকা মেঠো পথে ঘেরা এই বাংলাদেশ, এই বাংলাদেশের পকপকা সুন্দর পরিবেশ, এটা আমাদের সবাইকে নাড়া দেয়। আমরা সবাই ভালোবাসি প্রাণের বাংলাদেশকে, তাই আমরা আজকের এই লাইভটি আপনাদের কাছে তুলে দিচ্ছি। আপনারা যারা ছিলেন, যারা আছেন, যারা থাকবেন, আপনাদের সবাইকে ধন্যবাদ। আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন আর বাস্তব ভিডিওগুলো উপভোগ করবেন। Thank you Ahmed আলী, অসংখ্য ধন্যবাদ। না বুঝে কল দেওয়াটা ঠিক না, বুঝছেন? খুব সুন্দর লাগছে। Thank you. Ahmed আলী সাহেব, তিনি কমেন্ট করছেন, সিলেটের লামাকাজির ব্যবসায়ী, তিনি আছেন আমাদের সাথে যুক্ত। তো যাই হোক, এম এ খান সেতু আপনারা দেখছেন, ফয়জুল ইসলাম আপনিও আছেন। ইনশাল্লাহ ভালো আছি ভাই, ফয়জুল ভাই, আপনি ভালো আছেন তো? খুবই সুন্দর পরিবেশের একটি ভিডিও আমরা ছোট্ট করে আপনাদের কাছে উপস্থাপন করছি, যেটি আপনাদের ভালো লাগবে। হ্যাঁ, আহমদ আলী ভাই চার দাওয়াত দিচ্ছেন, উনি খুব ভালো মনের মানুষ, উনি সবাইকে চা খাওয়ান, এর থেকে বেশি কিছু খাওয়াইতে চান না তিনি। 5 টাকার চা খাওয়াইতে উনি খুব আগ্রহী। যাই হোক, 5 টাকা 10 টাকা বিষয় না, তিনি তো আসলে মানুষ ভালা, বুঝছেন? চোখে যদি পরিচিত কেউ পড়ে যায় তাহলে আর উপায় নাই, দিতেই হবে চা। যাই হোক, এখানে আর্জেন্টিনা ব্রাজিলের গুঞ্জি পাওয়া যায়। দাবা, নাতি গেঞ্জি কত করি বিকের? কিতা খবর ভাই? গেঞ্জি কত করি বিকের? এই তো যে ফ্লেগ টেলেগ লাগাইছো। এটা তো 150 টাকা, 200 টাকা হবে। খোলা খোলেননি। আর্জেন্টিনা ব্রাজিলের গেঞ্জি আছে, লামাকাজি আইও। নিতা পারবায়। না কিতা? ও আইলাম, অনো একটু দরকার আছে। আইরাম। যাই হোক, এই সকালের যদি লাইলা না। যাই হোক, আপনারা দেখছেন এই যে শীতের সকালে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে কি সুন্দর এই মুহূর্ত, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করলাম। আশা করছি আপনাদের সহযোগিতা এবং ভালোবাসা। আপনারা যারা যারা আছেন অবশ্যই আমাদের সাথে থাকেন। তা এখানে গেঞ্জি পাওয়া যায়, যেটা আর্জেন্টিনা ব্রাজিলের গেঞ্জি। হ্যাঁ, হ্যাঁ। আপনি কোন দল? আমি সৌদি আরব। সৌদি আরব, আর্জেন্টিনায় ফাড়া খাওয়া এখন সৌদি আরব নি? ওই দোকান আমার দল। হ্যাঁ। ওইটা হলো আমার প্রিয় দল। ও বেটা, তুমি নু, তোমার দোকানো দেখলাম জল লাগাইল। এটা আর্জেন্টিনা লাগাইল। মানুষ তো গরুর এক সমান না। না, না, ও একবার, আমি একবার। না, এই তুমি তো আর্জেন্টিনা কইলা সারা বছর, এখন তো এরা কিন্তু ব্রাজিলও। ওকে, নেইমার। হয়, হয়। যাই হোক, ব্রাজিল, আর্জেন্টিনা অনেক গেঞ্জি আছে, আপনারা দেখছেন, আমরা সেটা আপনাদেরকে দেখানোর চেষ্টা করছি। দোকানের নাম কি দাও? দোকানের নাম হলো শাহজালাল ইলেকট্রনিক্স, না নিবে? আর অনেক পুরনো দোকান। এটা অনেক পুরনো প্রতিষ্ঠান, আগে পয়েন্টে ছিল, আর এখন আসছে ইসলামী ব্যাংকের পাশে, ইসলামী ব্যাংক শাখার পাশে। আমরা আপনাদেরকে দেখাচ্ছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে। তো যাই হোক দর্শক, আমরা হলো খেলার মেনু। খেলার মেনু। খেলার মেনু। তো যে দেখছেন না, তারা দেখিলে ওটা। হয়, অনেক টিপা মারলে পাইবা। পাইবা ইনশাল্লাহ, আমরা চ্যানেল আমাইলে পাইবা। নাই না তো টিপা মারা লাগতো না, এগুলো তো আতলে আটলে হইব। আটলে হইব, পাইবা। হয়, গেঞ্জি জিগাও যে কত করে পাইকারি রেটে? ওবা, ভাতিজা, গেঞ্জি কত করিবা? আর কম আছে নি বা অনলাইনে? আপনি না, অনলাইনে আর কম আছে কিছু। অনলাইনে তা কম তাহলে কইলাও, কাস্টমারে তো দেখবা, দেখে আইবা। হ্যাঁ, আর কম না নি বা? এটা 150 টাকা করে জোড়া, না জোড়া না বা পিস নি? আমি আর কই জোড়া মনে হয়। আহমদ ভাইর সাইজর একটা আছে নি? না, আমি তো হ্যাঁ? আর বড় সাইজ নাই নি? বানাইছে না। হ্যাঁ। তো যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম আর্জেন্টিনা ব্রাজিলের গেঞ্জি। এখানে রয়েছে ইসলামী ব্যাংক শাখা, তাছাড়া রয়েছে আল আরাফা ইসলামী ব্যাংক লিমিটেড। হ্যাঁ। গোল সৌদি আরবে দিছে, ঠিক আছে, দুইটা। ফাউল করছে 28টা। কে করছে? সৌদি আরবে। আর বা করতে আনে খুদ। আর্জেন্টিনা করছে মাত্র তিন ফাউল। আচ্ছা, আচ্ছা। তো পয়েন্টের দিক দিয়া তারা এখনো আগুয়াই আছে। আর কিছু বা করতে আনে? জিনিস নাই। না, না, গোল বড় জিনিস না। আর সে কে? যারা আর সে কে? আর সে তো আর্জেন্টিনা। আর মাতিও না। আর না, আর পয়েন্টের খেলা ভাই। আর জোড়াতালি দিও না তে। পয়েন্টের খেলা। কোনো থাকি যাও। ইগু পয়েন্টের খেলা। পয়েন্টে খাওয়াইতো না। আরই গেছে শেষ, ও দেখো। এখন থেকে কি বেড়াছেড়া কররা, ও দেখো। হ্যাঁ? ওয়া খাই দিচ্ছে। এটা মাতিয়া লাভ নাই বলে। এক গোল দিয়া শেষ হইছে না। আর দুই গোল দিয়া শেষ নয়, বাকি খেলা রইছে ওরা। যাই হোক দর্শক, আমরা আর্জেন্টিনা ব্রাজিল নিয়ে নয়, আমরা সকালের এই দৃশ্য নিয়ে আমরা আছি। এনে মাথাও জানি কিতা করে। তুমি কার দল সাপোর্ট করো, বা? রাখো, সকালকুন নাস্তা তুমি এখন জিগাইলে না, এনে কোন কার দল সাপোর্ট করো। তাই সৌদি আরব। যাই হোক বন্ধুরা, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী লামাকাজির ছোট্ট একটি দৃশ্য। তো সেটা আও। ও মন্তাই আই গেলাম না, ধরো। ও দোকানে, ও সিফাত, ও দেখো সিফাত। খুবই চমৎকার এই সকালের মুহূর্তটা, আসলে অনেক ভালো লাগলো। আসছিলাম অন্য কাজে, তাও আইসাই একটা লাইভ দিয়ে দিলাম। দেখলাম আমার কাছে খুবই ভালো লাগছে এই সকালের শীতের মৌসুমের মিষ্টি রোদ, অনেক ভালো লাগে। তো এই জন্যই কিন্তু আমাদের এটা করা। আপনারা তো জানেনই আমরা বাস্তব ভিডিওগুলো দিই। তো যারা আছেন আমাদের সাথে থাকবেন এবং উপভোগ করবেন আমাদের সকল ভিডিও ইনশাআল্লাহ। আপনাদের জন্য আমাদের আজকের লাইভ সরাসরি বাস পয়েন্ট এলাকা, তাছাড়া লামাকাজি এলাকা এক নজরে আমরা দেখাবো। আমরা আছি আপনাদের সাথে, আপনারা থাকুন আমাদের সাথে। এবং ধান ক্ষেত আর সকালের এই যে এই মুহূর্তের রোদটা খুবই মজা লাগে, এই মিষ্টি রোদটা অনেক ভালো লাগে। আপনারা হয়তো অনেকেই জানেন যে মিষ্টি রোদের অনেক ভিটামিনও আছে। যারা আছেন মিষ্টি রোদের ভিটামিনও গ্রহণ করবেন। না, মিষ্টি রোদ খাইরাম। ভালা আছো তো? কই যাইরায়? ও, যাও, ভালা আছো তো? হ্যাঁ। তো যাই হোক, এই মিষ্টি রোদের সকাল টাইমে আমরা আপনাদের কাছে উপস্থাপন করছি। আমরা আশা করব আপনারা যারা আছেন একটু এই যে ভিডিওটি দেখেন এবং উপভোগ করেন আজকে। ও, ভালা আছেন তো আপনি? হ্যাঁ। ওরে ভাই, চলের কিতা? কিতা করে, গরম লাগের নি? না, ভালা লাগের? ঠান্ডা লাগে, গরমও লাগে। ডিউটি নাই নি এখন? ডিউটি বাড়ি যাইরাম। শীত কেমন পড়ছে এখন? পুরা শীত ফালাইছে। পুরা ফালাইছে নি? জি, জি। আচ্ছা, অবশ্যই না। তুই আর্জেন্টিনা না ব্রাজিল? আমি আর্জেন্টিনার। আচ্ছা, আর্জেন্টিনা না হারি গেছে? হারি গেছে নু আর্জেন্টিনা? ও, এগু মানুষ ভালা, তোমার তাই ভালা বা। এ আর্জেন্টিনা করে হারলেও তার। যাই হোক, আমরা একটু সামনে যাচ্ছি, আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ঐতিহ্যবাহী এই এলাকাটি, লামাকাজি এলাকা। ও, একটু মাঝে ঘুরিয়ে পয়েন্ট দেখো। লামাকাজি এলাকার এই চমৎকার দৃশ্যগুলো আসলে খুবই ভালো লাগে। এই যে একটা এক্সেলারেটর হয়েছে, যেটা গাড়ি ওজন বা মালামালের সরাসরি আজকের এই সকালের মুহূর্তে লুঙ্গি পরে আহমদ ভাই আইছইন। তাইন আবার প্যান্ট বেশি পছন্দ করেন না, এখন লুঙ্গি পরছেন। আমরা এই সকালের মুহূর্তে যে একটি পয়েন্ট, আসলে যাত্রী কম, গাড়ি বেশি। আপনারা দেখেন, খুবই কম যাত্রী, গাড়ির সংখ্যা বেশি। এই দেখছো, দেখছো নি অবস্থাটা? দেখছো নি? কাম বাড়াইছে গিলা। যাই হোক, আপনারা দেখেন, এটা হচ্ছে লামাকাজি এম এ খান সেতু, রাখো একটু। মুরুগ কত হবে? হ্যাঁ? 150? দাম কমছে নি? তামাম। ওই আহমদ ভাই, এই বড় দেখি একটা মাপি সুন্দর করি। বেগরা কিন্তু আইরা কাটি দিও। হ্যাঁ। তুলাই দিও। ও, তোমরার তো কপাল খুলি গেছে। পানি উঠলে কিতা অইবো? তোমরার তো কপাল খুলছে, লাই পানি উঠছে। এখন কো পানির সময় নি? অনো ইট লাগাও, ইট লাগাও, ভালা আছো নি? ইট লাগাও ওখানো মাঝে। ও দেখো, বেতিশা অকল মররা আইনা ভিতরে হামাইয়া। লঙ্গিও এখান বেড়া লাগি যায়। ভালা আছো নি তুমি? তুমি ভালা আছো তো? আলহামদুলিল্লাহ, আল্লাহ রাখছেন ভালা। শরীরগত ভালা নি? কিতা, তুমি কিতা খবর? কাইল রাইত তোমারে স্বপ্নে দেখছি আমি। ঠিক আছে। মিছা অইতো মানে, মানষে মানষে স্বপ্নে দেখতে পারে না রে। কোন বেটা কোন পারে? ইনো কিতা ইটুট লাগাও? আজকে লাগাইবা নি? আচ্ছা, আচ্ছা। তো যাই হোক, তোমার ঠান্ডা ঠান্ডা লাগে না? ঠান্ডা আইছে নি? ঠান্ডা আইছে নি? ঠান্ডায় নি? ও সাইড দাও। 071668853 6। ধরো নেও। চাকরি দি কিতা করতা? কার চাকরি, তোমার নি? না, ওগু দিতাম। তোমার চাকরি চলের না নি বা? অয়। ঠান্ডা কেমন পড়ছে? তুমি ব্রাজিল না আর্জেন্টিনা? আমি পেটনীতি রে ভাই। ও, অখন তুমি গোল খাইয়া অখন কইরায় পেটনীতি। আমি আর্জেন্টিনা। তুমি কিতা? আমি আর্জেন্টিনা, আমি আর্জেন্টিনা। আমি দুইটা গোল খাইছি, আমার খারাপ লাগছে। তুমি আর্জেন্টিনা নি? তে এখন ব্রাজিল আইও। না, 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 না। কেনে? আর খেলা পারতাম না। খেলায় গোল খাইছে, আর পারতাম না। এক খেলাত গোল খাইলে আরেক খেলাত তো জিততে পারে। না, মনে কষ্ট লাগি গেছে। ইটা অসুবিধা না, ইটা হার জিত তো থাকবেই। হ্যাঁ? আপনে আর্জেন্টিনা না ব্রাজিল? আমি অখন সৌদির লগে। ও, বুঝছি, আপনে, ও ফাড়া খাইয়া অখন তো মুসলমানর লগে। কত গুই অখন আগে আর্জেন্টিনা আছিল, কয় অখন আমার মুসলিম দেশ। আর এর আগে ইখান টাটা পড়ি গেছিল তারা। হ্যাঁ। অয় না, আর্জেন্টিনাও ঘুরি আইবো। অয়, খেলা তো রইছে। তারও তো সমর্থন আছে বা। অয়, অয়, ঠিক আছে। দেখছো নি? যেটা আর্জেন্টিনা করে, এটা সৌদি বলে অখন। তো যাই হোক, দর্শক, আসলে খুবই চমৎকার একটা মুহূর্তে আপনারা অনেকেই লাইভে আছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। সকালের মুহূর্তে, শীতের সকালে সিলেটের লামাকাজির অবস্থা, এবং আমরা সেটাই উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। তো দর্শক, আসলে এই বাঁশ পয়েন্ট লামাকাজি এম এ খান সেতুর পাশেই আমরা। সকালের মুহূর্তে মিষ্টি রোদ, অনেক ভালো লাগে এই শীতের মৌসুমে। আর শুকনা মৌসুম চলে আসছে। কিতা বা, তোমার ফান চলের নি? হ্যাঁ, চলের নি? দেখো, বাস্ক ছিড়িয়া পড়ি দিব। করতো না নি? মারতাম না নি? হ্যাঁ। দেখি কিতা কিতা আছে তে। পান খাইতায় নি বা? না, আমি খাইতাম না। না, ইতা খাই না নু। অয়। তোমার কিতা আছে, ডিউটি আছে নি? ডিউটি আছে নি তোমার আজকে? থাকো কোনা না? ও, বাজারো নি? আইয়া ফোন দিও, আমি আইমু নে। যাও কিতা? আরেক পার্টি দেখলাম অনেক ঘুরায়, এটা তোমার লগর নি? ও যে জাঙ্গাইল টাঙ্গাইল গাড়ি আটকায়। তোমরার লগে থাকে না, কোনা থাকে? না, ইতা করে না। ওই, ইখানো যাও কিতা? তোমরা এক গ্রুপ নি? ঠিক আছে। যাই হোক, আমরা একটু সামনে যাই, হ্যাঁ? তোমার আজকে আছে নি বিয়া উয়া করতে না কিতা? না, পান খাইতাম না। বাড়ি আইলাম। ও ভাই, ও ভাই, তুমি কই? ধুর, তোমারে পাইরাম না সকাল থাকি। কতবার জিগাইছি তারারে। যাও কিতা, তুমি ব্রাজিল না আর্জেন্টিনা? ও মানুষ ঠিক আছে। হারলেও আমার, জিতলেও আমার। ই একটা আছে না, লাভ অইলে আমার আর লস অইলে আমার নায়। তে তুমি লাভও আছো, লসও আছো। আর্জেন্টিনার নাম কও শিল্পীন্তর। শিল্পী নি না, প্লেয়ার, প্লেয়ার। নাম কও, কগুর নাম কইতা পারবায়? এগুর নাম জানি, মেসি। আর? আর জানি না। ই কিতা কও বেটা? ওলা ভালোবাসো আর্জেন্টিনারে, আর মেসিরে না খালি ভালোবাসো। আর জানো না নি? তোমার আর্জেন্টিনা কার লগে খেলাইছিল? সৌদি আরবর লগে। হ্যাঁ? সৌদি আরবর লগে। সৌদি আরব চিনো নি? চিনি। গেছলায় নি কদিন? না, গেছি না। সৌদি আরবর নাম জানি। তে সৌদি আরবে জিতছে, খুশি না বেজার? খুশি আছি। পুরা নায়? না, পুরাপুরি খুশিও আছি। জিতি দিছে সৌদি আরব, জিতি লাগবে। তে তোমার আর্জেন্টিনা কি অবস্থাতে এখন? আর্জেন্টিনা তো অবস্থা খারাপ। এরা গরো নু শুনছি আর্জেন্টিনার মেসি টেসি তারা বউয়ে জাগা দেন না। বউ দিলে তো তারা আর এগুলো কি, যদি কে তাদের তো বউয়ে জাগা দিবে না। আর কি দিত নাই জাগা? দিব জাগা। স্বামী যখন আছে, ফালাইতো না এবার। ও একটু মান অভিমান করবো। ঠিক আছে রে, সভাপতি ঠিক আছেন। হয়। তো যাই হোক, দর্শক, আসলে সকালের এই মুহূর্তে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। খুবই চমৎকার একটা মুহূর্ত, সকালের মিষ্টি মিষ্টি রোদ, অনেক ভালো লাগে। আমরা আপনাদেরকে এক নজরে লামাকাজির দৃশ্যটি উপস্থাপন করলাম। পুরোপুরি পয়েন্ট বা বিশ্বনাথ রুট, লামাকাজি রুট সহ সব কিছুই কিন্তু আমরা আপনাদের কাছে তুলে দিয়েছি। ইনশাআল্লাহ, আপনারা যারা আছেন সিলেটের ম্যাগাজিন টিভির সাথে থাকুন আর উপভোগ করুন আমাদের যাও সকল ভিডিও। এই যে দেখেন ধান ক্ষেত, খুবই চমৎকার ধান ক্ষেত। আহমদ ভাই, কিতা ধান কিতা এখন কাটা অই গেছে নি? কাটা শুরু, আরম্ভ অইছে। আরম্ভ অইছে নি? অন্য মাঝে মাঝে দেখি খসা রইছে। তো লাইলে ফাঁকে আর করে করে কাটি কাটি হয়ে যায়। ধান ফাকলে কালার কোনটা ধরে? হ্যাঁ? Green, green. Green colour এটা কোনটা বা? আবার ওই যে দোলা সাদা, সাদা থেকে একটু কম আর কি। সাদা থেকে একটু কম। হলুদ হয়ে যায় না নি ধান পাকলে? কেন, ওন দেখি ডাইরেক্ট হলুদ। তো কালার, ধান তো কালার। ইনো কিতা চলে? ইনো গাড়ি ধরেন নি? আচ্ছা, আচ্ছা। আর এটা কিতা? ও যে ধরাইন। আচ্ছা, আচ্ছা। ওখান নেই। সিএনজি মাপেন না একটা? লোডিং বলতে ওই যে কোস্টার নেই। ও বড় গাড়ি, হুরু গাড়ি ওটা নেই। তো যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ইনশাআল্লাহ আজকের এই সকালের ভিডিওটি আপনাদের কাছে ভালো লাগছে এবং ভালো লাগবে, এটা আমরা বিশ্বাস করি। খুবই চমৎকার একটি দৃশ্য, শুকনো মৌসুম, এই যে কিছু পানি আছে, খুবই ভালো লাগছে, কারণ এই পানিও আর কয়েকদিন পরে থাকবে না, একদম শুকিয়ে যাবে। আমাদের ছয়টি ঋতু, ঋতু পরিবর্তনের সাথে সাথে আমাদের বাংলাদেশে পরিবেশও পরিবর্তন হয়ে যায়, যা ভিন্ন রূপ নেয়। এখানে আপনারা পুরোপুরি দেখবেন শুকনা মৌসুম, আর এখন আরেকটি পরিবেশ যে হালকা পাতলা পানি আছে খালবিলে, আরও মাসখানেক পরে এই পানিও পাবেন না আপনারা। এই হচ্ছে আমাদের বাংলাদেশ, শ্যামলে ঘেরা, আঁকাবাঁকা মেঠো বাংলাদেশের এই দৃশ্য, ঐতিহ্যবাহী বাংলাদেশের চমৎকার দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। প্রবাসে থাকা, দেশে থাকা ভাই বোনেরা যারা আছেন, আপনাদের জন্য আমাদের এই লাইভগুলো আপনারা শেয়ার করবেন, থাকবেন সিলেটের ম্যাগাজিন টিভির সাথে সবসময়, উপভোগ করবেন আমাদের সকল ভিডিও। এই যে খুবই চমৎকারভাবে এই দৃশ্যগুলো আপনাদের কাছে তুলে দিচ্ছি, সকালের মিষ্টি রোদ। এই মিষ্টি রোদে আসলে মিষ্টি লাগে। এই যে এটা একটা সেতু হয়ে গেছে, খুবই চমৎকারভাবে তারা করে দিয়েছেন এটাকে। এটা কাঠ দিয়ে করে ফেলেছেন, কাঠ দিয়ে না নি? কাঠের সেতু। আর এখানে হচ্ছে দেখেন শুটকির আড়ত, মাছের আড়ত, মাছ বাজার, শুটকির বাজার, শুটকির আড়ত, সব কিছু এখানে আছে। তা আমরা আপনাদেরকে চেষ্টা করব একটা ভিডিও দেওয়ার জন্য। এই যে মাছের বাজার আপনারা দেখেন, বিশাল বাজার। শুটকির বড় ভালো ঘ্রাণ আসতেছে ভাই, লাইন লইয়া যাও। তো যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি সিলেটের মাছ বাজার, যেটা মাতাপুরে রয়েছে বিশ্বনাথে, পাইকারি মাছ বাজার। এখানে দেশীয় মাছ আসে, বাইরের মাছ আসে, লোকাল মাছও আসে, সব মাছগুলো আপনারা পাবেন এখানে। আপনারা চাইলে কিন্তু এখানে আসতে পারেন, এখান থেকে নিতে পারেন আপনাদের পছন্দের সেই মাছগুলো। এই সাইড করো, সাইড করো গাড়ি। এই যে দেখেন, এখানে কিন্তু বাংলাদেশের বিভিন্ন জেলা থেকে মাছ আসে। যে মাছগুলো আপনারা দেখেন, আমরা সেটা আপনাদেরকে উপস্থাপন করছি সরাসরি। না তো, দেখছেন কি পরিমাণ মাছ আসতেছে। এগুলা কি তারা ওবালা নি? মাছের আমদানি আসেনি? আমদানির সময় তো কম মনে হয়, না নি? দাম কম না বেশি? দাম তো বেশি, তারা কম হয়ে গেছে। বেশি না নি? যাই হোক, আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। এই যে দেখেন, খুবই চমৎকার মাছ বাজার এবং দেশি বিদেশি মাছ, পাইকারি মাছ, পাঙ্গাস বা যেগুলা ফিশারিতে তারা লালন পালন করেন, সেই মাছগুলো নিয়ে আসছেন। তো এক নজরে মাছ বাজারের যে দৃশ্য, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে। আমরা চাই আপনারা দেখুন এবং আপনাদের দেশের চিত্রগুলো আপনারা অবশ্যই আপনাদের মাথায় রাখবেন। আমরা সেটাই আপনাদের কাছে উপস্থাপন করছি সরাসরি। আপনাদেরকে এই মাছ বাজারটি আপনাদের কাছে উপস্থাপন করলাম। জানি ফাঙ্গাস। ইস রে ভাই রে, ফাওটা ভাঙ্গিলিছে রে। কিন্তু ফড়লো কিলাবে? ডাক্তারো লইয়া যাও, ডাক্তারো লইয়া যাও। ইয়া, ফাঙ্গাস। ট্যাংরা কই মাছ নাকি? আইলাম অন্য কামে, কইতে একবার ঘুরিয়া যাই। ফাঙ্গাস কত হইছিল এখন? চলে। ফাঙ্গাস কত করি রবো এখন? ফাঙ্গাস কত করি চলে? 140 টাকা পাঙ্গাস, 20 টাকা করে বেড়ে গেছে দাম। আগামী বছর, এই বছর 60 টাকা। কিতা রে আহমদ ভাই? পাঙ্গাস, পাঙ্গাস খাইতে খাইতে পেট দেখো, পাঙ্গাস লাখান অই গেছে। দেখো, এক পেট দেখো। অয়। হাজি আব্দুল মফিজ মার্কেট, মাছ আড়ত, মৎস্য আড়ত। প্রচুর মাছ আসে বাংলাদেশের বিভিন্ন জেলা থেকে। আপনারা দেখেন, কোনোভাবে গাড়ির কমতি নেই, প্রচুর গাড়ি। তো সরাসরি যারা আছেন লাইভে, অবশ্যই দেখছেন সকালের মুহূর্তে এই যে ব্যবসার অবস্থা এবং মাছের ব্যবসায়ীরা, আমরা সেটা আপনাদের কাছে উপস্থাপন করেছি। ইনশাআল্লাহ আপনারা যারা আছেন বাস্তব ভিডিওগুলো উপভোগ করার জন্য সব সময় আমাদের সাথে থাকবেন, আমাদের সাথে সঙ্গ দেবেন, সেই প্রত্যাশা রাখছি। আপনারা চাইলে কিন্তু এখান থেকে মাছ নিতে পারেন, মাছ বাজারে আসতে পারেন, আমরা সেটাই আপনাদের কাছে উপস্থাপন করলাম। তাছাড়া এখানে পার্শ্ববর্তী আরেকটি বাজার আছে, যেটা দেশীয় মাছ পাওয়া যায়, আমরা সেটাও আপনাদের কাছে উপস্থাপন করব। আপনারা অবশ্যই দেখবেন, আমরা আশা করছি আপনাদেরকে দেখানোর জন্য। কি ঠিক আছে, কি ঠিক আছে? খালি ফাঙ্গাস কিতা? হ্যাঁ, ফাঙ্গাস মাছ ভালো আছে। আজকে ফাঙ্গাস বেশি না কিতা? এই ফাঙ্গাস 150 টাকা কেজি লাগছে। 150 কেজি? হ্যাঁ, 150 টাকা। না বা, তোমার কাছে বেশি, অনো 120 টাকা কেজি। 120 টাকা, এটা তো সস্তা। কত করি লাগছে? 120 নি? কিতা রো? পাইকারি। ভালো আছেন? হয়, হয়। পাঙ্গাসের মাছ। যাই হোক, অনেক পাঙ্গাস মাছ আসছে। এগুলা কই থেকে আইছে? ময়মনসিংহ থেকে, না নি? ময়মনসিংহী। পাইকারি কত? 130। খালি প্যান্ট পিন্দে আইতে পারিবা সব সময়। ও, আর দেশি মাছ কত করি? ইয়া, মানে, ইটা যে লাল রবো, শোনাও। ইটা কত করি চলের? ইটা 320 টাকা। কেজি? পানি উনি লাল অই যায়, কিতা বিষয়? হ্যাঁ? পানি উনি দেখি লাল অই গেছে। তেতই? ও, ইটা কিতা করে? মাছ খায়, মাছে খায় নি? মাছে খায়, মাছ, শরীর ভালো থাকে। ও। যাই হোক, এটা হচ্ছে মাগুর মাছ, ফিশারির মাগুর। দেখেন আপনারা, প্রচুর মাছ আসছে এখানে। এটা হচ্ছে মৎস্য আড়ত, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে। আমাদের আজকের লাইভ মৎস্য আড়ত লামাকাজির বেশ কিছু বিষয় আসলে আমরা আপনাদের কাছে তুলে দিয়েছি। ইনশাআল্লাহ আপনারা যারা আছেন, দেখছেন, আপনারা দেখবেন। কিতা খবর? তুমি ভালা আছো? তোমার কিতা কাম-টাম অইছে নি? হ্যাঁ, কাম করাইছো নি তুমি? এখন কেনে আইছো ইনো? এখন কিতার লাগি আইছো? মানে এমপির যে না, আপনে যে না কইলা এমপি সাব, এমপি হকলে চিনেন নি, ও তো প্রমাণ নিতে পারে। আমি এমপির নামে পরিচয় আছি। সবে চিনে নি তোমারে? জি। ও কমিটারের দেখভাল আছে, মানে এমপির দায়িত্ব না নি জনগণের সেবা, ও জনগণের সেবা। হ্যাঁ, দেখাত আইছো। আপনার দল কোনটা সাপোর্ট বা football? Brazil. Brazil না আর্জেন্টিনা? ব্রাজিল। না, না, তুমি তো আর্জেন্টিনা করো, আর্জেন্টিনা হারি গেছে। হ্যাঁ? জি না, আমার বাড়ি দেখতায় নি। ব্রাজিলও দেশটা গরম। অনু বেটা কুদাইন তোমারে, এমপিরে কুদাইন কিলা? তোমারে কুদাইন নিরা? এমপি তো দায়িত্ব হইল কি, এখন পাইছে নি প্রমাণ? এমপি লইয়া মিছিল কররা। ঠিক আছে, এমপি কি? ঠিক আছে বেটা, সুনাম অর্জন করিলিছো। হয়। আচ্ছা, বাজার উন্নয়ন এখন থাকো, বাজার উন্নয়ন। এমপি কি? এমপি কি? ভিতরে না, ভিতরে না। দেখো, এখন না, ইনো, ভিতরে লিসেন। তুমি আমার লগে থাকো, আমি ওখানে যাই। ওখানে যাই। ওরা যাও। হয়। হয়, হয়। লইছো নি মাছ? দেখরা নি কিতা সুন্দর সুন্দর মাছ। চিতল কত করি, চিতল? 800 করি কিতা? পিস নি? কেজি কত? আর যাই হোক, আসলে প্রচুর মাছ আছে। আজকে দাম কম না বেশি? আজকে কম নি? হ্যাঁ, তুই কিতা কোন দল করস? বিএনপি। দূর বেটা, ফুটবল কো। না, football, football, Brazil. দূর, আর্জেন্টিনার হকলটি ব্রাজিল অই গেছইন কি? আর্জেন্টিনার হকলটি ব্রাজিল অই গেছে। ব্রাজিল অই গেছে। মারা খাইয়া। ব্রাজিল। আমি আরেকটা জিনিস ভুল করি। আমি কিন্তু ব্রাজিল যাব। আমার দল। বেটা নু এমপি না নি? ওই বা এমপি, এমপি। ও না, বেটা কইরা প্রমাণ লইয়া যাও। ইলিয়াস আলীর বস্তি। আমি তো নকা কইছি না। Argentina, Argentina. আমি তারারে কইছি, "কে রে ভাই, টেকা পয়সা দিয়ে আমি কোনো সাহায্য করতে পারবো না।" ওই, ওই, ওই। ও, আল্লাহর বিচারে। আল্লাহর বিচারে। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভির থেকে সরাসরি। আমরা আজকে বিশ্বনাথের মাছ বাজারে আছি। মাছ বাজারের আসলে যে হাজার হাজার ব্যবসায়ীরা বিভিন্ন জায়গা থেকে আসছেন এবং তারা অনেকেই এখানে দেখতে আসছেন। প্রচুর মাছ। হ্যাঁ, তুই আর্জেন্টিনা নি? এ সাহস তো কম নায়। গোল খাইয়া কয় আর্জেন্টিনা। আর্জেন্টিনা গোল খাওয়া এখন বাইকিয়া দৌড়িরা দেশ ছাড়িয়া। হ্যাঁ? আর্জেন্টিনা। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি মাছ আড়ত। প্রতিদিন হাজার হাজার ব্যবসায়ীরা আসেন এবং তারা অনেক আনন্দের সাথে এখান থেকে তাদের পছন্দের মাছগুলো নিয়ে বিভিন্ন লোকাল বাজারে যাচ্ছেন। আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। তো দর্শক, আমরা আইসলাম অন্য কামে। ও এমপি, ও এমপি, এবার যাও। ও এমপি। ও এমপি। এই, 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 এই। ও এমপি, এই, এই, এই। ও এমপি, কমাই দিও। ও আহমদ ভাই, ও তুমি হোটেল হয়ে যায়নি তো, লো আমি পৌঁছে আছি। লো, কত লইরা আরো? ইটা কত করি বিকের ইটা? 5500। না, না, কেজি কত করি? কেজি 140। ও, তারা নি? 400। ও ভাই, ইটা কত করি বিকের কেজি? ও জানি। না, না, গো। ইটা 140, 150 হইব। এ 200, 200। তাই 140, তাই 200। ও, ফুটা 140 নি? কোনটা 140? ওটা 140। ও, বুঝছি। যাই হোক, প্রচুর মাছ আছে বাজারে, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আজকের লামাকাজি পয়েন্ট থেকে শুরু করে একদম মাছ বাজার পর্যন্ত দেশীয় মাছের বাজার আছে এখানে। এখানে ফিশারির মাছের বাজার আছে, প্রচুর মাছ আসছে, অনেক বড় বড় গাড়ি আপনারা দেখেন, বাংলাদেশের বিভিন্ন জেলা থেকে এই মাছগুলো নিয়ে আসছে এই গাড়িগুলো। আমরা সেটি কিন্তু সরাসরি আপনাদের কাছে উপস্থাপন করছি। অনেক পাঙ্গাস আছে, পাঙ্গাসের দামও এখন 140 টাকা করে, আমরা সেটা আপনাদের কাছে তুলে দিলাম সরাসরি। তো যারা আছেন সিলেটের ম্যাগাজিন টিভির সাথে থাকেন এবং উপভোগ করেন আমাদের আজকের সরাসরি লাইভ। প্রচুর গাড়ি আপনারা দেখেন, এক দুটা গাড়ি নয়, অনেক গাড়ি কিন্তু আসছে বিভিন্ন দেশ থেকে, বিভিন্ন জেলা থেকে বাংলাদেশের। এবং প্রতিদিনই কিন্তু এত মাছ আসে এখানে, এবং এই মাছগুলো আবার বিভিন্ন জায়গায় যায়, বিভিন্ন লোকাল বাজারে চলে যায়। তো দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করেছি। পার্শ্ববর্তী বিশাল শুটকির আড়ত রয়েছে, দুই পাশেই প্রচুর শুটকি। আমরা শেষ করে নিচ্ছি, আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আমরা পরবর্তীতে আরেকটি লাইভে যাচ্ছি। আমার প্রাণপ্রিয় ভাই যারা আছেন, তারা অবশ্যই লাইভটি দেখবেন। এটা দেশি মাছের বাজার, দেশি মাছের আমদানি রপ্তানি এগুলো আমরা একটু দেখাবো। দেশি মাছের বাজারে আমরা চলে আসছি। লইছো নি মাছ? আও। দেশি মাছের আমদানি রপ্তানি আমরা এটা আপনাদেরকে দেখাবো। বা চলে নি তোমার এটা? প্রচুর বরফ, যে বরফগুলো মাছে দেওয়া হয়, এই যে দেখেন প্রচুর বরফ, এখানে বরফ কাটা হচ্ছে এবং বিক্রি হচ্ছে, জমজমাট ব্যবসা, একদম বরফ। হ্যাঁ, তো সেটাই এখানে হচ্ছে দেশি মাছের আড়ত। আমরা দেশি মাছের আড়তে আছি এই মুহূর্তে, আমরা সেটি আপনাদের কাছে উপস্থাপন করছি। আপনাদের সকলকে ধন্যবাদ, সাথে থাকুন, পরবর্তী লাইভে আমরা যাচ্ছি ইনশাআল্লাহ।